먹는 거 말하는데 애들 진짜 완전 예술.
선택해 주세요. 와, 계란 후라이 되게 잘하네. 한번 팍팍 비벼보거라. 일단 계란을 이렇게 싹 다 풀어준 다음에 이게 반숙을 안 좋아하는 사람들은 안 비벼도 되긴 한데 이렇게 하고 이렇게 됐어? 아 그래? 맛있겠다. 요돌이가 비빔밥을 퍼줄래? 그러면? 응. 요돌이 많이 먹어? 응. 그러려고 했어. 봄동 비빔밥하고 잘 어울릴 것 같아. 맛있어? 와 장난 아니다. 이거 맛있다. 이거 뭐냐? 내일이고. 맛있다. 봄동 비빔밥 해줄까? 사각사각 잘 썰려. 응?
맛있다. 도돌이 좋아하는 고기다. 알아. 엄마. 뭐냐, 아침 같진 않다고. 뭐야, 저 고무줄은? 고무줄? 이거는 엄마 거야. 아, 고무줄이야. 도 맛있고. 콩물에다가 그 뭐라 하냐, 그 갈색깔 그 있잖아. 응. 이번에 봄동 비빔밥 유행했으니까 이제 이걸로 갈아타야지. 내가 유행을 창조하겠다. 맛있어? 어때? 오! 이거 완전 맛있는데? 네, 끝에 향이 딱 번지니까 되게 맛있어. 잘 먹었다. 엄마 저 이제 갔다 올게요. 잘 다녀와. 에. 길에서 있을 수도 있다. 봐. 아니야, 잡아야. 레비레프.
선글라스를 입히며 마스킹을 하니 till we both rocking on the porch. Yeah, hold on till the morning comes. Promise that you'll be in my house. 자, 안경 끼는 이유는 유리가 잘 보여요. 보이지? 안경을 구조를 이렇게 She said to me, 눌러주세요. 후. 뒤에 한번. I won't have a love song to show her how I feel. Tell her she's all I ever 고맙습니다. till we both rocking on the porch. Yeah, I hold on till the morning comes. Promise that you'll be